재채기 참으면 어떻게 될까요? 그냥 불편한 걸까요? 아니면 더 위험할까요? 사실 재채기를 참으면 눈알이 튀어나온다 라는 얘기 들어보셨죠? 진짜 눈알이 튀어나오진 않지만 재채기를 참으면 코와 입으로 나가야 할 압력이 귀, 목, 혈관으로 전달돼서 고막 손상, 혈관 파열, 드물게 뇌출혈 사례도 있어요. 그래서 재채기 나올 땐 참지 말고 시원하게 하세요. 주변 눈치는 잠시만 무시해도 괜찮습니다.